조루증에 걸렸어. 조루증이 뭔 줄 알아? 몰라? 그렇지, 여러분들은 남자가 아니잖아. 조루증에 걸려가지고 요거 좀 하려고 하면은 죽어버려. 딱 갖다 댄가 동시에 그냥 지 혼자 끝나버리는 거야. 그러니까 여자가 얼마나 열받겠어. 그러니까 여자도 살다 보면 거기에다가 딱 질이 들게 돼 있어. 제 여자가 속옷을 아예 안 입어. 그래갖고 여에서 보고 가기 전에 빨리 열어줘요. 안 그러면 죽어버리니까. 그래서 그럼 네 이런 거야. 근데 이제 여름에는 별로 일이 없으니까 더 심해. 그런데 있잖아, 봄이 되면 일을 열심히 하니까 남자들은요 이렇게 달려다니고 막 이러잖아요. 그럼 정력이 좋아진대. 그래서 축구선수, 야구선수 이런 사람들, 운동선수가 정력이 좋대. 믿거나 말거나 어찌 됐든가 간에. 그래갖고 이제 봄에 막 일을 하고 있다가 밭에서 일하다가 집에까지 가려면은 엄청 머는데 꼭 일하고 있으면 어째 정력이 좋아지니까 쓰는겨. 그러면 이 사람이 워낙 짧은 사람이라 달려가는 도중에 죽어버리는 거야. 그래서 머리를 썼어. 자기 집에 공기총이 있었어. 그래서 생각만 나면 공기총을 빡 쏴면 부인 보고 내가 달려가는 와중에 이제 죽어볼 수 있으니까 당신이 내가 공기총을 빡 쏘면 막 달려와라. 그런 거야. 자, 알았어. 그래서 둘이 약속을 했어. 그래 빵 쏘잖아. 그래서 내가 전화해서 샥 그러고 끝나. 그러고 또 생각나면 빵 샥 그러고 끝나. 그랬는데 세상에 어느 날은 세상에 아무리 총을 쏴도 안 와. 총을 쏴도. 아니 그래갖고 집에 가가지고 부인한테 아니 내가 총을 그렇게 쐈는데 왜 안 오냐고. 그러니까 아니 그것이 아니고 당신이 총 쏴고 오라고 그래갖고 가는데 여기서도 쏴고 저기서도 쏴. 그때 봄이 되니까 이 사냥꾼들이 온 사방에서 꽁 잡는다고 총을 막 쏘니까 거기 가서 여기 가서 해주고 저기 가서 해주고 하니라고. 난 남편한테 갈 시간이